哎喲，妖怪，妖怪來，遽遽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 來整啊！妖怪啦，哎喲！ 白蛇，苦海無邊，回頭是岸，為何你執意愛如此呢？ 陳金姑，你講恁多，今晡日陳金姑你！ 神書大喊往生死講，今日情愛將你墜入火海中。天理無有，怒發千丈，斬你之手，一把相無相同，斬你之手，向𠊎討來向𠊎討。 此番案在問雨水上邊，打死鬼狗天地同邊。 𠊎受个苦，身體𠊎傷，愛你一步踏你似老娘，一步踏你似老娘，似老娘。 白蛇有愛來痴心妄想，眼前白蛇𠊎分你傷，世間哪有害人若種，菩提心腸保衛善良，菩提心腸保衛善良。陳靖姑，你看，𠊎手項係麼个啊？ 哈！我的姪仔仰般會在你手中？ 料你有神通當大个本領，你若係繼續做，不但你福州个百姓連同樹林，連你个細人仔，哎呀，生生摎佢食忒啊！ 大難降臨在我面前啊！我心亂如麻，難解脫啊！ 陳靖姑，你若愛細人个命，放下武器，雙手分𠊎鎖忒。 這， 你若係毋放下武器，𠊎就…… 不可！心無注定，左右為難。我心何時君有解？ 師妹，時間，等你摎佢拚拚。 那救我的師兄姊妹，身陷火海難。 來呀！那救我的難再見師兄體面，天地不仁，無足師姑也。我又如何是好？我又如何是好啊？ 師姊，你毋使管𠊎兜，不然𠊎寧願放下武器，放佢也不敢奈我何。 若毋願放下武器，師姊，將佢个細人生生食忒！ 小曼！師兄，師姊妹，師兄啊！我父母修行山心永留在心田。 陳靖姑，當初你害𠊎受个痛苦，𠊎今晡日就係尋你報冤仇个。放下你个武器，𠊎摎你見底，當初𠊎受个苦，今晡日就愛你个性命。 𠊎氣你，結果將𠊎个姪仔還𠊎。 食酒毋罅咧，𠊎還你食酒。無問題啊！啊！ 𠊎个子兒啊！ 師姐！師姐！ 好相，該去，𠊎會分你得手个！ 陳進國，陳進國，你這個做麼个？難不成，難不成你摎𠊎同歸於盡？啊，𠊎个肚屎，𠊎个肚屎恁痛，𠊎个肚屎恁痛啊！無量壽佛。進姑，你乃是觀音大士，灑下一點血，道在凡間幻變一生。所以你呢，身懷佛骨，個性正會飛天連人，嫉惡如仇，你救真多人。如今呢，又為著蘇州百姓，甘願脫胎求雨，犧牲一條个性命。來來來，為師想愛掃除牛角錘、法繩，還有寶劍三項法寶，分你前去除他張行鬼遊客城。除服了後，自能你歸成正果。多謝師尊。了夫人，希望你能庇佑府州百姓，風調雨順，國泰民安啊！ 係啊， 風調雨順，國泰民安。 𠊎个好妹仔，阿姆毋盼得啊！ 母親啊！ 阿姆，這位个人係麼儕？ 佢，子怡，阿姆以後正慢慢同你講好無啊？